డాక్టర్ గారు, అయ్యా. సాధారణంగా చలికాలంలో ఆరోగ్యం అనేది కొంచెం ప్రభావితం అవుతూ ఉంటుంది. అవునమ్మా. మరి అసలు చలికాలం వస్తే గనక ఆరోగ్యం లేదంటే స్కిన్, చర్మం కానీ ఇలాంటివన్నీ ఎలా ప్రభావితం అవుతాయో ఒకసారి ప్రేక్షకులకు చెప్తారా? చలికాలం వచ్చిందంటే నిద్ర లేచేసరికి కొంచెం కఫము, అవును. చల్లదనానికి ఒళ్ళంతా పట్టేయటము, బయటికి వెళ్ళాలంటే ఆ చలిలో పెదాలు పగిలిపోవటము, స్కిన్ డ్రైనెస్, దీంతో పాటు ఒళ్ళు నొప్పులు ఎక్కువ ఉంటాయి చలికాలం. ఇక దీంతో పాటు ఏంటంటే తలంతా కొంచెం డిమ్ అవటం చల్లదనానికి, చెవులు హోరు రావటం చాలామందికి చలికి, ఇలాంటి ఇబ్బందులు ఎక్కువ ఉంటాయి. అయితే డాక్టర్ గారు, అయ్యా. మనం ఎప్పుడు కూడా సంపూర్ణ ఆరోగ్యం గురించి మాట్లాడుకుంటూ ఉంటాం కాబట్టి మరి ఈ చలికాలం ఆరోగ్యం పైన వచ్చే ప్రభావితం కూడా అలాగే సంపూర్ణంగా చెప్పుకుందాం డాక్టర్ గారు. అవునమ్మా. అయితే మొదటిగా అసలు చలికాలంలో ఇంటర్నల్గా అంటే శ్లేష్మాలు అనేవి ఎందుకు వ్యాప్తిస్తూ ఉంటాయి, లేదంటే దగ్గు జలుబు అనేవి ఎందుకు ఎక్కువగా ఉంటాయి ఒకసారి చెప్తారా? సహజంగానమ్మా చలికి సంకోచిస్తాయి, ఏదైనా వేడికి వ్యాకోచిస్తాయి. ఈ చల్లదనానికి, చల్లగాలికి కూడా ఊపిరితిత్తుల లోపల ఈ ముక్కు భాగాల్లో ఉత్పత్తి అయ్యే శ్లేష్మ జిగురు ఏదైతే ఉందో డ్రై అవ్వటం, ఆవిరవటం తగ్గిపోతుంది. ప్రొడక్షన్ మామూలుగా ఉంటుంది, ఇతర రోజులు అవి ఎవాపరేట్ అవుతుంటాయి. ఇవి ఈ సీజన్లో మాత్రం అవి కొంచెం చిక్కపట్టడం, పేరుకోవడం అనేది ఎక్కువ జరుగుతుంటుంది. చలికాలంలో ఎప్పుడన్నా మీరు కాస్త చలికి ఎక్స్పోజ్ అయినప్పుడు కఫము గొంతంతా పట్టేసి అట్లా అనేజీగా ఉన్నప్పుడు వేప పుల్ల నవిలేసేసి ఆ చేదు ఊసేస్తే కఫము తెమట తెగి బయటకు వచ్చేస్తుందండి. ఇది చాలా మంచిది. ఓకే. తొందరగా కఫం తగ్గించటానికి, దాన్ని తగ్గొయటానికి మీరు ఆ తులిసాకులు చాలా మంచిది. ఓకే. తులిసాకులు ఒట్టిగా అట్లా నవిలితే చాలు. ఉదయం పూట మొదటిసారి ఆహారం తినడానికి ముందు 5-10 నిమిషాల ముందు తులిసాకులు నవిలేసి మింగేసేస్తే మాత్రం కఫాన్ని, శ్లేష్మాన్ని తగ్గోసి చలికాలం ఈ గొంతు భాగంలో వెంటిలేషన్ ఫ్రీగా ఉండటానికి చాలా సపోర్ట్ చేస్తుంది. ఓకే. ఇలాంటి చేయటం చలికాలం చాలా మంచిది. ముఖ్యంగా ఇంకోటి చేయాలి, ఇతర కాలాల్లో మనం ఎప్పుడన్నా ఆవిరి పట్టుకున్నా పట్టుకోకపోయినా చలికాలం మాత్రం కంపల్సరీ వారానికి 2-3 సార్లు లేకపోతే రోజు ఒక్కసారన్నా ఫేషియల్ స్టీమ్ తీసుకుంటే మంచిది. కాస్త వేడి నీళ్ళల్లో అంత పసుపేసి యూకలిప్టస్ ఆయిల్ కానీ పెప్పర్మెంట్ ఆయిల్ కానీ ఈ రెండిట్లో ఏదైనా ఒక ఆయిల్ ప్లస్ పసుపు నీళ్ళల్లో వేసేసి ముఖానికి ఆవిరి పట్టుకునేది ఉంది కదండి, ఇది డైలీ ఒక 10 నిమిషాలు చాలు. 5-10 నిమిషాలు పీల్చుకుంటే చాలు, చాలా హాయిగా అనిపిస్తుంది. చంటి పిల్లల దగ్గర నుంచి ఎవరికైనా ఇట్లాంటివి చాలా మంచిది కాబట్టి ఉపయోగించండి. అయితే డాక్టర్ గారు, చలికాలం వచ్చిందని తెలిసేది ఫస్ట్ మన చర్మం చూసుకుంటే. అవునమ్మా. చర్మం అంతా పొడిబారిపోతూ ఉంటుంది, ఇలా గోక్కున్నా కూడా ఇక్కడ అంతా తెల్లగా అయిపోతూ ఉంటుంది. అవునమ్మా. బాగా ఎక్కువ డ్రైగా కూడా అయిపోతూ ఉంటుంది. అవునమ్మా. మరి చర్మానికి ఎలాంటి జాగ్రత్తలు తీసుకుంటే బాగుంటుంది అంటారు చలికాలంలో? మంచి నీళ్లు బాగా త్రాగితే చలికాలంలో చర్మానికి చక్కటి సంరక్షణ జరుగుతుంది. రాజుగారు మీదేం పోయింది తాగుండి అంటారు. అసలే చలి, తాగపోయినా పోసే పని ఎక్కువ. ఇప్పుడు అసలే ఇంకా నీళ్ళు ఎక్కువ తాగితే ఇంకా ఇబ్బంది. అందుకని చలికాలం పగటిపూట కూడా గోరువెచ్చని నీళ్ళు తాగండి. నీళ్లు ఎందుకు కంపల్సరీ తాగాలంటే చల్లగా ఉందని మీరు నీళ్లు తాగట్లేదు, బాడీ డీహైడ్రేట్ అవుతుంది, వాతావరణంలో తేమ శాతం తగ్గిపోతుంది చలికాలం. అందుకని మన చర్మంలో ఉండే మాయిశ్చర్ని ఇట్లా లాగేసుకుంటుంది నేచర్. అందుకని స్కిన్ డ్రైనెస్ అనేది చలికాలంలో వస్తాయి. అందుకని స్కిన్ తెల్లగా అవటం, పొట్టు రాలటం, లైట్గా పగిలినట్టు తెల్ల గీతలు రావటం, స్కిన్ అంతా కూడా బాగా డ్రై ఫీలింగ్తో మీరు అందరట ముడుచుకున్నట్టు పీకినట్టు అనిపిస్తుంది. దీనికి నీళ్లు తక్కువ తాగటం కారణం ఫస్ట్ ఇది. ఇక రెండవది, ఈ పెదాలు పగలకుండా ఉండటానికి పేరు నెయ్యి 1 చుక్క 2 చుక్కలు తీసుకుని రోజు 2 సార్లు అప్లై చేయండి. కోల్డ్ క్రీమ్ అక్కర్లా. స్నానం చేసిన తర్వాత తెలుపుగా రాకుండా పగిలిపోకుండా ఉండాలంటే పాల మీద మేగడ కొంచెం చేతికిట్లా అనుకుని లైట్గా దాన్ని అట్లా రాసుకెళ్తే చాలు. ఎంత మెత్తగా స్మూత్గా ఉంటుందో. చలికాలం బండి మీద వెళ్ళేటప్పుడు హెల్మెట్ కంపల్సరీ పెట్టుకోండి. చేతులకి చల్లగాలి తగిలి ఇక్కడ బాగా మొద్దుబారిపోతుంటాయి, పెయిన్స్ వస్తాయి. అందుకని ఇలాంటి వాటికి గ్లౌజులు పెట్టుకోవడం చాలా మంచిది. ఇలాంటివి తీసుకుంటే బాడీ తన టెంపరేచర్ మెయింటెనెన్స్ ఈజీ అవుతుంది కాబట్టి మనకి ఇబ్బంది లేకుండా రక్షిస్తుంది అనమాట. అయితే డాక్టర్ గారు, చివరిగా క్లుప్తంగా అడుగుతాను, సాధారణంగా చలికాలంలో ఎక్కువ వేడిగా తినాలనిపిస్తూ ఉంటుంది. సూపులు కానీ, పకోడీలు కానీ, బజ్జీలు కానీ వేడిగా బాగా అనిపిస్తూ ఉంటుంది. మరి చలికాలంలో తీసుకోవాల్సిన ఆహారం పట్ల కూడా శ్రద్ధ వహించాలంటారా? చల్లటి పదార్థాలు, ఐస్ క్రీములు, కూల్ డ్రింకులు ఇలాంటి ఫ్రిడ్జ్లో పెట్టిన ఎక్కువ తినటం మంచిది కాదు, ఇంకా సమస్యను ఎక్కువ చేస్తాయి. అలాంటి వాటికి ఈ 2-3 నెలలు ఎంత దూరంగా ఉంటే అంత మంచిది. ఇక వేసవికాలం మీరు అన్నట్టు వేడిగా తీసుకోవాలి. ఎప్పుడన్నా బాగా చల్లగా ఉండి కఫం పట్టింది, వెజిటబుల్ జ్యూస్ బదులు వెజిటబుల్ సూప్ తాగొచ్చు.
మిరియాల పొడి వేసుకు అట్లా తాగితే మంచిదన్నమాట. ఓకే. ఇక వేడి వేడిగా తినాలన్నప్పుడు రోజు పళ్ళు తింటాం అనుకోండి, బాగా చలి ఎక్కువ ఉంది ఈరోజు 2 రోజులు, అలాంటప్పుడు వేడి వేడిగా మన పద్ధతులు ఏదైనా తయారు చేసుకుని ఈవినింగ్ ఎర్లీగా తినేస్తే మంచిది, నైట్ తినకుండా. ఇంకెప్పుడన్నా కాస్త కారం కారంగా తినాలన్నప్పుడు పచ్చిమిరపకాయలు మిరియాల కారం కాస్త వాడుకోవచ్చు, దానివల్ల కఫాలు తెమలు కూడా తెగుతాయి, నష్టమేమి ఉండదు. ఫ్రూట్స్ కూడా అట్లా ఎప్పుడన్నా కావాలంటే తీసుకోవచ్చు అమ్మా. సాధ్యమైనంత వరకు ఇలా జాగ్రత్త పడితే ఏ ఇబ్బందులు లేకుండా ఈ చలికాలం హాయిగా మనందరికీ సాగుతుంది అనమాట. విన్నారు కదండి, ఏ కాలానికి తగ్గట్టయినా ఆరోగ్య సూత్రాలను మార్చుకుంటున్నాం కాబట్టే డాక్టర్ గారు చెప్పినట్టుగా ఎక్కువ అనారోగ్యం పాలవుతూ ఉంటాం మనందరం. అందుకే ఏ కాలమైనా కూడా కాస్త క్రమశిక్షణతో కూడి ఆహార నియమాలు పాటించగలిగితే చలికాలంలో కూడా ఎంతో ఆరోగ్యంగా ఉండగలమని అన్నిటి గురించి చెప్పారు. కాబట్టి ఈ చలికాలంలో డాక్టర్ గారు చెప్పిన పద్ధతులన్నీ పాటించి మీరందరూ ఆరోగ్యకరంగా ఉండండి.